잠깐 나올게. 재밌는 거 없나? 아빠 나 이거 이렇게 해도 돼? 뭐를? 이렇게. 거의 침대인데? 텐트도 감쌀 수도 있어. 야 텐트 한번 여기다 뿌려봐. 지금 내가 마지막에 이거 감싸야 된다고. 엄마 잘 완전 커. 엄마 안에 자. 먹을 거 있어. 오랜만에 녹슬었네. 진짜 불타는 소리가 활활 나는데. 그지? 엄마 나무 많이. 지우 약간 빵까지 먹는 느낌. 지우도 숟가락 하나 갖다 주면 이게 어린이 숟가락 내가 있어. 싸줄게 이거. 야야. 감자 캐는 거 구경할 사람. 감자 캐는 거 보러 가자 우리. 감자 캐러 전신대 가자. 가자 가자. 감자 캐러 가자. 가자 가자 얘들아. 여기에 감자가 또 있어. 감자? 어디? 지우, 너도 해볼 거지? 이거 하면 되지? 오, 또 나왔다. 또 나왔다 하나. 오, 두 개 나왔다 저기. 그렇지. 아 이제 그만. 근데 오 나왔다 나왔다. 오, 이제 됐다 이제. 태장 낭비하는 거 싫어. 아 그게 있잖아. 나는 그거 만들라고 했거든. 아니 나 제발. 아니 야 잠깐만. 여기
여기 앉아서 야. 하면 되겠다. 야 이렇게 해가지고 이렇게 날 감싸면 되잖아. 이렇게 다리. 뺐어 왜? 해야 돼. 아빠 나 지금 왜 찍고 있어? 해보자. 내가 아까 찍었는데 어디 아빠 나 화장실 갔다 올게. 나는 이거 좀 들고 있어. 뭐야 여기 안에 습기 찼다. 아 나 지금 여기 돌이 문제야. 빨리 와. 지 어디가? 그건 못 태울 것 같은데. 화롯대가 너무 작아. 너도 졌어? 햇빛을 말려놔야겠다. 제 아빠 저 빨간 장갑 좀 갖다 줘. 별로 안 덥지 안 추우니까 나가서 많이 튀기는 거야. 일단 집에 가서 요리해서 잠깐만. 아, 나 만두튀김 먹고 싶은데. 나한테 아니야. 너무 근데 기름이 버글버글할까 봐. 우리가 한 7시쯤 만났으면 6시에 시작해야 되고.
무섭는데? 예, 가장 큰 수는 일단은 세 자릿수에서 가장 크려면은 첫째 자릿수가 제일 커야 되지. 그다음 옆에 너무 그냥 세우면 될 것 같은데? 한번 깨주마.